Let's get this scrolling. How's everybody doing? Sorry about the sound from the other night. A little bit of a mess. Let's get some music, thematic to get going. Welcome to the stream. My name is Smuggo, and today it's a surprise Monday night stream. Today we're going to be playing some Library of Ruina, a game by Project Moon, Korean gaming studio, which has piqued my interest over the last couple of days. Heck, even the last couple of months, I've been playing their other game, and I've been hoping to make a review with it. So let me just move YouTube chat, because I don't really know how this YouTube live thing works. Between it and XSplit going bonkers on me. Hopefully everybody can hear me, because I realized at the last bit of my stream on Saturday night that I may have had this sound maybe off for an hour and a half, maybe even the whole stream. I had no idea. How's everybody doing? Struggling on their Mondays? I figured to make up for lost time that I cost people on their Saturday night to enjoy some comfy, that I'd make a surprise stream. This over here. Let me shrink this down for just a second. There we go. Hope everybody's doing okay. Alright, let's turn that off and play some classic good music. So let's get this started. Let's see. Game. On the phone with me about this is my mod, who can help me out in case I get a little confused about how this game works. We're playing some Library of Ruina. Okay, I could see it from this screen. It's the early access version. So it's a, I guess it's an alpha. Phone's going bonkers. Let's see if I can get my mic adjusted a little better than this. Korean game, so people will be speaking Korean. I already set it up for some English subs. Please excuse the packets of alpha stuff. I have something on there. I go out to the street, my hands in my pockets. 아직 이곳을 나갈 수는 없어. I still cannot leave this place. 끝까지 나는 자유롭지 못하네. Even at the end of all this, I cannot be free. 분수에 맞지 않는 꿈을 품어서는 안 된다는 거야? Am I not allowed to have a dream that is beyond my means? 젠장 불안 눈물. 이딴 방식으로 일을 처리할 줄이야. Assets look kind of similar to the other game. In case you're wondering who brought Project Moon, what game Project Moon made, it's Lobotomy Corporation. Same guys that made Lobotomy Corporation. 뭐가 어떻게 된 거야? 이 연기들은 뭐고? Was it all the smoke? 믿을 수밖에. Guess I'll have to trust her. 한 번만 말할게. I only say this once. 난 복잡하게 돌려서 말하는 것을 정말 싫어해. It's biased, verbose, and roundabout speech. Agreement too. 그러니까 괜히 말 늘리지 말고 묻는 말에만 대답해. Answer your questions, huh? 물론 질문도 하지 마. Well, that's nice. 넌 어디서 그리고 어떤 목적을 가진 채 이곳에 어떻게 들어왔지? 뭐야? 넌 누군데? 아, 속임할 수가 없고 그런 거 같은데. She said you can't tell her, man. Oh. Ow! 다리. Oh my god! I didn't expect that to happen. 난 경고했고, 넌 어겼어. 다시 한번 물어볼게. 넌 어디서, 그리고 어떤 목적으로 이곳에, 그리고 어떻게 들어왔지? Did you chop my leg off? 그냥 길을 걷다가 정신을 차려보니 여기였어. 어떻게 들어왔는지 몰라. 진짜, 오른쪽 다리에서 피가 줄줄 나오잖아. 이런 영문도 모르는 곳에 올 생각은 전혀 없었다고.
Man, they gotta fix his visual. Basically, he's bleeding out of his leg. He doesn't know how he got in here. 난 오후 한 시쯤에 대충 일어나서 무작정 13구 골목 어딘가를 걷고 있었고, 이왕 나온 김에 목적지도 있으면 좋겠다 싶어서 이번 주 스페셜 샌드위치를 판다는 헤맨 방팡이란 곳에도 들리려고 했어. Because it's real quick, doing it fine. Give me a second, guys. Okay. 아무튼 당장에 anyway. 빠져나갈 돈은 많지, 일거리는 없지. 1인 사무소라 해도 나 혼자서 어떻게든 먹고 살... Why? 너무 길게 말했어. 다음엔 나머지 What 왼쪽 팔과 왼쪽 다리야. Oh, no. 목적도 없고 이곳으로 오게 된 방법도 모른다라. 넌 누구지? 그냥 평범한 밑바닥 해결사야. 대체 뭐야 여긴? Stop! He's already dead. 자르다가 갑자기 두 개. 질문은 내가 해. 이름은? She warned you, man. Don't ask questions. 롤랑. 좋아. 이곳은 도서관이야. 그리고 아직 손님을 받기 전이지. 그런데 네가 갑자기 튀어나왔어. 이곳에 초대받지 않은 손님은 절대 들어올 수 없도록 설계하느라 많은 수고가 들었는데 말이야. But somehow the invited guest got in. 젠장. 내 팔다리가 장사 미천이었는데 새로 구할 돈도 담보도. 기절했군. Oh, no. 일어나. 내 다리. 내 팔. Oh, I got my legs back. 뭐야? 멀쩡하게 붙어 있잖아. 이걸로 다시 팔을 휘두르고 걸을 수 있을 거야. 전에 몸보다 더 쓰기 편하도록 몇 가지 재구성을 해두었어. 네가 무단 침입을 하기는 했지만 내가 일방적으로 앗아갔으니 그에 대한 사과의 표시야. Okay. 난 인내심이 많고 자상하거든. 인내심이 많기는 개뿔. 이걸 고맙다고 해야 하는 거야? 그리고 그 뭐냐 그 경고가 아직까지 유효하진 않지? 그래. 네가 기절해 있는 동안 나도 몇 가지 생각을 해봤거든. 결론은 이거야. 너는 이곳에서 나를 도와줘야겠어. 뭐? 요즘 조직에서는 이런 식으로도 납치라는 건가? 아니면 이곳은 나에게 주는 곳이야? 특이점 연구실험 대상자들을 여기저기서 납치한다고 하는데. 내가 아는 사람도 그런 실험의 피해로 차원을 넘나들게 됐다고. 아, 결국 내 팔자가 그렇지. 여기는 도서관이야. 어떤 조직이라는 것을 말하는지는 모르겠지만 적어도 나에게는 아니야. Yeah, this is Korean, alright. 관심 없어. 뭐가 됐든 간에 결국 난 여기에 갇혀서 무언가를 착취당해야 하는 거지. 그래. 너를 살려두는 yes. 이유는 두 가지야. Very blunt. 첫 번째, 초대받지도 않았는데 이곳에 들어왔다는 것에 대한 분석이 필요해. Hurt myself at work today, guys. Shoulders are off. 이유도 모른 채 너를 밖으로 내보내거나 살려두는 건 도서관에 있어서 크나큰 위험 요소야. 뭐, 이제는 너도 내 허가 없이는 나갈 수 없는 몸이지만. Dude, get out of here. She's giving me some Yandere vibes. 두 번째, 난 이제부터 도시에 대한 책을 얻어가며 단 하나의 절대적인 책을 구할 거야. 이 과정을 도와주면 돼. There's always a catch. 넌 도시에서 살고 있는 인간이니까 여러 가지 도움이 될 거라 기대하고 있어. 언젠가 이렇게 될 줄 알았어. 쥐도새도 모르게 사람들은 사라지고 고깃덩이가 돼서야 발견되고 그러니까 초심성도 없고 운도 없는 녀석들이라고 비웃었는데 막상 당해보니 이건 초심성도 뭐고 전혀 상관도 없이 그냥 벌어지는 거였네. 목숨에 대해서는 걱정하지 마. 너는 이곳에서 내가 허락하지 않는 날 죽을 수 없어.
can't die unless I say so. 진짜 미치광이 연구소 같은 부류였나? Oh, he said it. He said it. 산채로 옥수수랑 태엽 같은 걸 뱃속에 쑤셔넣고 입에서 팝콘을 쏟아내게 하는 뭐 팝콘 기계인가 같은 걸 만들려고 그런 거야? 저 꽝 중에 꽝이구만. 그냥 깔끔하게 죽여주는 게 더 나을 텐데. 앞으로도 또 그런 개소리를 하면 그 말대로 팝콘 기계 인간이라는 것으로 만들어줄게. 난 말같지도 않은 소리에 일일이 반응하는 개짓거리를 너무나도 오래 반복해왔거든. 죄송합니다. You know what kind of reminds me of? I never really played it, but I've seen a lot of screenshots and clips of it. This kind of gives me the vibe of Persona. 정식으로 인사를 할게. Oh man, they always told me, watch the ones with the pretty face. It's always a cause. 내 이름은 엔젤라. 이 도서관의 관장이자 사서야. That's the name of the... Oh, so it's like recycled assets, but... 엔젤라. 좋은 이름이네. 그래서 내가 뭘 해야 하는데? 도서관에 초대된 손님을 응대해주면 돼. 내가 어떤 손님을 부를지 구심하면서 초대장을 작성해서 손님을 부를 거고, 넌 초대응에 도서관에 온 손님을 접대해주면 돼. Non-Bluth movie. 실제로 도시에서 살아왔고 해결사일까지 해봤다고 했으니까 다양한 손님들을 나보다 더 능숙하게 접대해주겠지. 뭐 그래봐야 퇴물이 된 구급 해결사지만 말이야. 접대라는 것은 뭐야? 바람잡이나 웨이터 같은 일이라도 하는 거야? 말 그대로 입장한 손님들을 상대해주면 돼. 물론 물리적인 의미에서. 도서관은 손님들에게 시련을 주고 그 과정에서는 책이 펼쳐지기 마련이지. 시련을 극복한 손님은 책을 얻을 자격이 있는 것이고, 응대하는 과정에서 네가 죽더라도 그건 잠시뿐. 도서관이 폐관하면 넌 다시 일어날 거야. 이곳에서는 내 허락 없이 잠들 수 없거든. 너 혹시 해결사에 대한 무슨 환상 같은 거 가지고 있는 거야? 그것도 구급 해결사한테? 난 그렇게 다재다능한 해결사가 아니야. 내가 할 바는 아니지. 매뉴얼은 준비해뒀으니까 방법은 적당히 찾아봐. Figure it out yourself. I am liking her outfit. It's really cute. Begins is setting an invitation again. There's your... Mm-hmm. 읽어보니 대충 뭔지는 알겠어. 그래서 이 초대장은... 초대장을 펼쳐놓고 손님들에게 대접할 책을 등록하면 돼. 그러면? 초대장은 자연스럽게 전달될 거야. 준비된 책이 필요한 손님들에게. 아니, 그렇게 얼렁뚱땅 진행된다고? Look that up, boomers. Zoomers. 초대장은 도서관과 마찬가지로 많은 정성을 쏟아서 빚어낸 내 작품이야. 그래, 나침반 같은 것이라고 생각하면 이해가 빠르겠네. 방향을 알려주는 그 나침반? 맞아. 초대장은 내가 얻고자 하는 단 한 권의 책으로 임... 그리고 책에 따라 초대장이 붉은 초대장은 이야기가 흐를 수 있도록 하는 손님들을 붉은 초대장이 의도하는 것과 어긋나면 이곳에서 멈추게... 초대장을 받는다고 그 손님이 반... 있어. 그렇게 되어 있거든. 그리고 손님들은 알았어.
자신의 의지로 초대장을 받고 도시 대부분은 타이에이에서 동의도 없이 목숨을 잃기만 아무튼 그래서 책들을 얻은 다음은 도서관은 상대한 가능성의 공간이 나조차 아직 도서관의 무한한 공간과 힘을 헤아릴 수 없어 그렇기에 책들을 통해 도서관을 채워가며 완성해 갈 거야 그리고 손에 넣을 거야 나와 이 도서관을 완성시켜줄 완벽한 책이라 그 책도 분명 내가 아는 책과 다른 의미의 책이겠군 Open the curtains Lights on Don't miss a moment of this experiment Oh, the book is strange Lights, clock or quirch Keep your eyes buttered till the end Would you are going to be Musicians who did that. Brava, brava. Okay. Look at something. Harry, it's about to drop a mop. This way he knows me in any second. Yeah, see? Rat Pete. You wash your face, man. 나름대로 최선을 다해 담고 있는 거라고. 이 자신 몸에 들어있는 게 요상하게 달라서 이쁘게 뜯어지지 않아. 이딴 신체개조 시술은 들어본 적도 없는데. 아무리 봐도 내장 상태가 이상해. 정말로 말이야. 젠장. 발소리가 가끔 깔끔하게 잘라낼 생각하지 말고 그냥 잡아 뜯어서 이대로는 우리 모가지가 떨어질 테니까. 어? 몸속에 왜 이런 게 들어있는 거? 뭐든 간에 일단 담아. 얼추 됐어. 튀어! Yes, the illegal trade of... 간도 크다 피트 지바이 협회 담당 구역에서 내장 담기라니 우리에게 남은 건 이런 일들 뿐이 어떻게든 기어 올라가야 돼 반 내 꿈 알지? 언젠가 뒷골목에 손가락 중 너같이 꿈 있는 애들은 우선 쓸어 담은 내장을 팔아치우자고 버림받은 개한테 줄 상납금부터 마련해 그래 이번 돈이 자 한번 수학 성과를 볼까? 야! 너희 장난해? 이거 제대로 담은 거 맞아? 그래서 말했잖아! 제대로 된 장기가 들어있지 않다고! 나 무슨 엔케팔린 같은 약에 절여진 내장 이건 이미 누가 여기저기 터뜨린 수준이잖아 우린 분명 마취지로만 처리했어 전혀 손 안 댔다고 이건 말이 안 돼 그러면 이미 혹시 그거 아닐까? 요즘 들리는 소문에 의하면 산채로 사람을 꿰어서 인형으로 만들어 그건 나도 주워들은 게 있어서 알아 하지만 그 인형은
살이나 뼈를 꿰매서 만들어졌다고 들었어. 그런데 그러고 보니 목덜미에 동그란 주황색 문양 같은 문신인가 싶었는데 문신을 할 만한 놈은 아니었어. 문양? 문신? 젠장. 설마 이... 그거 말고도 이런 종이봉투도 몸 안에 들어있었어? 봉투가 몸속에 왜 있어? 도서관의 초대장. 책? 도서관에서 책을 얻을 수 있다고? 무슨 뚱딴지 같은 소리를? 아, 결론은 꽝이네. 정확히는 7시간 정도 남았어. 이 초대장에 적힌 도서관 책이란 게 뭔지는 모르겠어. 이거 그냥 자살 행위 아니야? 어차피 상나비를 못 맞춰서 버린 마... 지금 본 것은... 초대장이 보여주는 과정의 파편이야. 방문할 손님들의 이야기를 엿볼 수 있지. This kind of reminds me of Hellraiser. You opened the box. We came. 엿보기라니 취미 한번 고약하고. 어떤 손님이 방문할지는 미리 알아두는 게. 그리고 이건 내 뜻이 아니야. 그 초대장의 기능이 참 대단하네요. 엿보기도 하고 납치도 하고. 이왕 이런 기능이 있는 거 그냥 훔쳐보다가 어디 함정. 그래서는 안 돼. 손님의 의지로 직접 이곳에 온다. 그리고 초대장이 내 온전한 힘인 것. 그래 그래. 도시에서 그렇게 일이 쉽게. 그나저나 절박한 손. 혹시 저 문양과 터진 내장도. 그럴 리가. 전혀 관계없어. 초대장은 응당 받게 될 손님에게 도착할 뿐이야. 그러면 저 요상한 일의 해결사 생활. 유적? 나도 잘 몰라. 아무튼 그런 것들이 유적이. 뭐가 됐든 우리는. 저놈들은 뒷골목의 양아치들이나 떳조직이라고 부르기조차 민망한 어중이 떠중이들이지. 당장 하루의 벌이만을 바라보는. 뒷골목. 그래? 아는 사람 중에 뒷골목 출신이 있었거든. 뒷골목 출신이라고. 오히려 뒷골목 출신이 아닌 사람은. 이곳이 도서관인가? 어쩌면 도... 환영합니다, 손님. 이곳 저는 도서관의 관장이자 사서. 이곳에서 당신이 원하는 것을 찾을 수 있지만 당신의. 네가 이곳 주인이야? 그렇습니다. 정확 물론 그럴 수 있다. 책이란 게 과연 돈이 더. 정보의 가치가 높다면. 망치! 우리가 지금. 그럼 부디 당신의 책을 찾. Banner reception by pressing the begin stage play button. Meeting information. Number of floors. Meeting information in the library and the next level. Money.
do this. Oh! There he goes. You're done, pal. Ow. Trying to break out.
take out that leader. Alright. Ow. Oh, I killed it. So now my mod's watching. Curtains closed. That's close. Joseph 속하는 것이 그렇게도 중요한 일일까? 도시에서 살아가려면 어쩔 수 없어. 조직이든 어디든 간에 자신이 속할 집단을 구하지 않고서는 살아가기 힘든 곳이니.
What was that dancing? Ow, that was not fair. Oh. I get it now. The cars have car value in their life. Now I understand. Nope. Eat a hammer.일어나. 왜 이렇게 뭐야? 멀쩡하게 붙어있잖아. 이걸로. Oh, I get it. It's story. Alright. Guess so. Send it to the screen. So I'm just leveling it. Alright. Bye, buddy. Ah.
let's get this. Two attacks? How are you still alive? I killed you horribly. Oh, that's a very nice. Stack. And that's curtains. It's nice on me. Thank you.
That sounds like a cool quality. Backstreet. Eric. Thank you.
조직에 속하는 것이 그렇게도
Nope.
about to get eaten. Ow. I bet it gets more effective. Too much attack. Hold that.
Fight your face.
오늘도 공천네. 이런 자질구레한 일이나 하려고 개고생하며 해결세가 된 건 아니라고. 이 바닥이 다 그렇잖아. 선택받은 몇 명만 위로 치고 올라갈 뿐이지. 그래도 작은 일부터 착실해 나가면 빛이 보이지 않겠어요? 그런 낙관적인 성격은 참 부러워, 핀. 아무리 그래도 밤이 오기 전에 잃어버린 고양이를 허접한 사무소는. 그래, 핀! 너도 이런 일이나 하려고 해결사가 되려 했던 건 아니죠? 좀 더 큰 물에서 놀아야지. 열심히 하다 보면 언젠가 괜찮은 사무소로 어? 뭐야? 냄새가 나는데. 이런 일은 그냥 넘어가. 게다가 적힌 말대로라면 흥미로운 건 우선 사무소에 누구 좋으라고 그런 쓰레기. 해결사라는데 아는 사람들이야? 어? 아, 해결사라고 해서 길 가던 사람 붙잡고 아무나 집어서 아는 사이냐고 물어보는 거랑 똑같아. 둘 다 같은 인간이니까 해결사들의 종류와 수가 정말 많다는 건. 그런 거지. 대표님, 시간이 꽤 흘렀는데도 소식이 없어요. 분명
그 도서관이라는 곳에서 무슨 일이 벌어졌을 거예요. 지도새도 모르는 사이에 자취가 사라지는 해결사들은 널렸어. 죽었든 튀었든. 그리고 네가 말한 초대장 건은 즉 종이에 서명하자 우리 윤 사무소에서는. 제가 아직 구급 해결사이긴 해도 이건. 그렇군요. 잘 들어 우물한 개구리. 무슨 일이 일어나도 이상하게 여길 당장 눈앞에서 증. 그럼 뭐? 애송이 자식 무슨. 전 정말. 잠깐 나가 있어. 이번에야말로 촉이 왔어. 애들 붙이게 전 좀 땡겨줘. 아니 이번에는 느낌. 네 말대로 내 쪽에서 썩 내키는 방법은 안. 그래 적합한 녀석. 해결사는 사무소를 거치지 않고는 일을 시작. 뭐 형식상으론 그렇지. 나 같은 경우는 1인 사무소였지만 말이야. 돈 되는 것에 덤벼드는 건 조직이나 해. 보아하니 세상 물정 모르는 꼬마. 와 이곳이 도서관. 그래 대표의 말대로면. 환영합니다 해결사 손님. 안녕하세요. 전 저 이곳에서. 네 그럼요. 당신이 초대장을 받고 이곳에 왔다는 것은 그런 뜻. 부디 당신의 책. 아무리 그래도 애송이 녀석이 부스러지는 것을 보는 건 육. 전엔 입으로 말했잖아. 이 도시에서는 대부분 타이에 의해 강제적. 하지만 도서관은 달라. 이곳에 들어오는 손님들은 원하는 것을 얻기 위해. 이 과정에서 그 어떤 강압도 없었. 뭐 그렇긴 한데 그래도 이건 좀.
makes sense. I like this game. This is like tabletop Persona stuff. P는 역시 실패한 건가? 오래 갈 것 같은 놈은 아니었지. 빚을 지더라도 괜찮은 개조 시술이라도 받거나 재능이라도 출중해야 했어. 하지만 결국 그 무엇 하나 없는 싹싹하고 귀염성이 있어서 마음에 들었었는데 아쉽네. 근데 곧 죽을 녀석이었... 그나저나 축하한다. 발급 해결... 그래, 그러니까 요즘 사무소 월세는 물론이고 안 그래도 피엔에게 막... 아까 말했던 도서관과 초대... 그런데... 확실하지 않으면 부르지도 않았어. 그럼... 이번 일은 우리 사무소의 도서관은 분명 돈이 된다. 그래, 한번 활짝 펴보... 손님들의 각오가 대단하네. 이쪽... 사무소 단위로 이곳... 떨거지 사무소라 해도 마냥 녀석들이... 손님들은... 꽤 창대한 힘에서 비롯된 공간. 그런데 넌 신기하게도 내가 있는 방으로 왔지. 그리고 나도 내 몸을 지킬 힘 정도는 있어. 환영합니다, 손님. 네가 이곳의 주인이겠군. 딱히 강해 보이지도 않는걸? 이곳에 왔던 핀이라는 녀석은 어떻게... 아, 그 손 죽으면 책이 된다는 거. 실패할 것을 알면서 보내놓고... 닥쳐. 어차피 알면서 이용당하고 버려진... 부디 당신의 책을...
him back. Yes.유니라는 손님에게는 의미 있는 책이 나올 것 같다. 전부 불에 뛰어드는 나방이야. 유니라는 녀석도 이거 어쩌... 한 번 눈 떠버린 욕망은 걷잡을 수 없이 밀려 들어오게 돼. 오래... 하지만 과연 그 욕망이란 것이 진실된 것일까? 너 웃긴다. 돌려 말하지 말라고 했으면서 자기가 뜬구름 잡는 소리하네. 어딘가에 사서님이 들었으면 팔다리 한 짝씩 날려버릴 만큼의 의미 부여된... 책이나 분류하도록 해. 엔젤라 말대로 정말 층이 확장됐군. 안녕, 난 롤라인. 엔젤라, 난 아직도 용서할 수 없어. Oh no! Oh no! It's another cute character. 엔젤라, 넌 그 이야기라면 전에 끝났어. 넌 잠자코 내게 협력하면 되는 거야. 그런 거래였잖아. 그리고 모처럼 얻은 피가 흐르는 몸을 즐기도록 해봐. Oh, no. like 인간의 몸을 준 것으로 내가 기뻐할 잊지 마. 그러던가. 와, 숨 막히. 안녕하세요. 역사의 층을 맡게 된 지정사서 말코트예요. 다행히 기운 없어 보이진 않. 무슨 일이 있었던 거야? 엔젤라와. 아직 풀리지 않은 잠시 들으셨겠지만 제 생각에 어떻든 전 엔젤라가 하라는 대로 할 뿐이죠. 나랑 마찬가지네. 이유는 좀 다른 것 같지만. 그래서 롤랑 씨는 저에게 책 저는 역사의 층을 담당하고 있기 때문에 롤랑 씨가 그렇게 받은 책을 사서가 읽고 점차 층과 도서 자연스럽게 잠들어 있는 층과 그곳의 지정 사서들 다른 사서들은 잠들어 있다. 네. 대충은 알겠어. 괜히 불똥 떨어질까봐 걱정했거든. 사정이 어떻게 됐든 제가 해야 할 일은 엔젤라와 관련된 문제는 어떻게든 저는 저 나름대로 일을 열심히 해야 할 이유도 있고요. 오케이. 네.
gets really warm, you have a light on your chest. They get chopped to pieces, but they don't die. Oh my god! This game gets cutesy, and then all of a sudden, hey, you remember that cutesy part you liked? Now we're gonna creep the hell out of you with some creepy endearing noises. Oh no. Oh no.지금은 싸구려 돈만 개비싼 그건 그때 가서 결국은 그러니까 무슨 종이 같은 게 네 이 이 몸도 무슨 메카닉스 by the office side 아니면 조직이란 게 저런 얼빠진 녀석들로 조직 나름이지 도시 그냥 뒷골목 놓 하는 일도 워낙 어설퍼 생긴 건 저래 보여 감정과 욕 저 녀석들은 그렇구나 좋아 그러면 손님은 이곳에 돈 될 만한 것이 지금 그럴 일은 절대 없답니다 손님 이곳에서는 환영합니다 손님 이곳 전 도서관의 관장이지 도서관에서는 들어본 적이 초철 여기까지 온 이상 그럼
This is the funnest game of mini I've seen in a long time.고철덩이의 뇌를 집어넣는 건 역시 좋은 생각이 아니야. 약한 인간 몸보다는 원래 몸을 유지한 채로 강해지 아니 오히려 하지만 기계로 몸 의체라 해도 결국 그러면 하나는 급한 두 번째 고장나도 빠르게 오랜 시간 동안 몸이라도 새로 잠시 Bye-bye.